這就九腔十八調，係𫣆傳統三腳採茶戲特殊个唱腔。目前呢，一般山歌班也將這九腔十八調拿去唱啦，吼。下後這个發展大戲个時節，大戲摎這三腳採茶戲就較無共樣了，因為大戲比較來講，佢會有佢个主要，乜愛有主要个唱腔，係平板摎山歌子。啊平板呢係三腳採茶戲个採茶腔發展來个。啊山歌子呢，係對這个山歌腔發展來个。吼，對老山歌，這大家講个老山歌，這下老山歌、山歌子、平板，分這兜這个山歌班講个安到三大調，其實毋係，其實這一个係山歌腔，一个係採茶腔，這山歌腔係採茶腔，這兩隻腔頭，就係𫣆客家戲个重要个這个腔頭。這个採茶腔發展到平板了後呢，還因為戲曲个關係，佢開始安到板腔化。吼，本來平板就恁仔唱定定，但是因為劇情个需要，佢必須愛唱到有緊板、有慢板、有倒板。山歌乜共樣，吼，佢也有唱散板、慢板，這个節奏來講，有做各種个變化。其實這節奏个變化，毋係大戲正來變化，三腳戲个時節就開始變化。只不過三腳戲啊，變化無像大戲變化到恁微細啦。到大戲个時節，因為佢劇情个問題，故所佢會安到所謂安到板腔化。這一般來講，這就較學術个講法，就安到板腔體。佢開始有散板，哦，有平板个緊板，吼，有平板个倒板，吼，各種个問題。啊，當然大戲除忒這兜腔頭了後，有主腔，吼，就像歌仔戲講个，愛唱七字个，愛唱都馬，這就佢主要个腔頭。係京戲來講，就愛講西皮二黃；係𫣆採茶戲來講，就安到山歌採茶，吼。 義兄啊，見你也來生啊，莫把精神啊，天庭飽滿啊，慈翁啊，要做啊，來嫁那些家門啊，講啊，祖先分啊，喜呀，顯揚啊，講啊。 金雞塔，溫柔天啊飛呀，久無啊用啊，農家嘛拜託啊，事到那種啊，莫怪我啊，情意重啊，情深啊，哎呀，一目啊，五方啊，中啊。 啊，除忒這共樣，大戲也還係會唱該條九腔十八調，該條小調啦。但是該小調就既經毋係佢个主要唱腔了，佢个主要唱腔就係採茶、平板摎山歌子，這就係大戲个主要唱腔。